ครับ นี่ทั้งมุมนเรศวรแหละครับ พ้อกันวันที่ 26 เมษาเด้อครับ มาโลดครับ เบ็ดบ่หลายครับ มันเป็นวันเสาร์ สนุกดีดอกครับ ลงผู้ละ 2-3 คันก็สิบ่อั้งดอกครับ แต่ว่าปลานี่ ผมกล้าการันตีครับ ว่ากินแน่นอนครับ เมื่อกี้นี่ตีสปิว ได้ปลานิลหนึ่งสี่ตัว โอ้ สี่ตัวก็บ่ได้คืนหรอกครับ สิเอาไปต้ม มื้อนี้มาอ่อยเหยื่อหยังครับมื้อนี้ เหยื่อห้ำขนมปังครับ อ๋อ ห้ำขนมปังเนาะครับ ครับ นี่ ขนมปังหยังครับ ปังไส้บ่ครับ ขนมปังหนองบัวน้อยครับ ขออันจากเพื่อนมาเนี่ยครับ อ๋อ ครับ ทั้งหมดเลย ขนมปังอันถุงละ 20 สี่ถุง สี่ถุงเท่าไหร่ล่ะ 80 80 โล ห้ำอีก 100 โล ครับ ห้ำอีก 100 โล รวมแล้วเป็น 180 มื้อนี้ก็เรือสองลำ เรือสองลำประชันกันครับ หนองบัวน้อยกับอันหนองดูนครับ เอาละ เฮา กระชูด ครับ บ่ต้องย้าน เชิญพี่น้องมาเลยครับ คู่ต่อสู้บ่หลายดอกครับ มันหมานเพิ่นก็ว่าบ่มาอยู่เด้ เพราะฉะนั้นก็เต็มๆ แล้วครับ แมตช์นี่ การหาเหยื่อนี่คือหาเหยื่อสุดท้ายครับ แล้วก็วันที่ 26 เลยครับ ผมย้านปลามันสิบ่กินเบ็ดพี่น้อง มันอิ่มเนี่ย เบิ่งเป็นหยังไง ห้ำขาวคักๆ อยู่เนี่ย ห้ำกระเทยเลยล่ะครับ เหนียว พุ่นขนมปังครับ มื้อนั้นก็อย่าลืมเหยื่อตัวนี้ครับ มีขายอยู่ครับ หน้าบ่อครับ ซื้อกับหนองบัวน้อยนั่นละ ครับ ผมบ่มีขายดอก เอาส่ำนี้ก่อนครับ ครับผม มันสิค่ำละ อ่ะ โยน ตุ๋ม เคลียร์มาให้สักหน่อยเนี่ย